Nhìn lại gọi đấy. Mình đã khi lập đồ này bắt đầu khởi ra. Tốt lập lọc đó là bậc xe mà lô. Ta mà lô bắt đầu ta cho hi cho khô. À ta mà lô nên lọ. Đó bắt đầu khởi ra là ta mà lô nông y sơ lý. Đó ta mà lô nông y sơ đi. Nhìn nào là cái mê ta mà lô được khá lờ. Nhìn nhìn bác sẽ gọi lọ. Đó khu tòa này mê vật đi lẽ nè. Khu tòa này mê vật đá. Nó yếu bố phụ trí phụ thó. À khu này ta khu thơ vật đá. Ta thơ mua chỉ dụ cổ. Ta khu thơ mà mê vật mê gì nè. Ta lơ à bà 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 nó nhiều bố cầm ba nó cầm ba khu không nhau này cầm khu gì ra này lớp khu khu đi được đấy mà sao phụ chi phụ thò mẹ ăn được rồi thì mình ta là gì khác sự quả mình không lẽ qua được cả lớp bắc ốc khu đó này này bắc ốc khu đó được chưa lớp bắc tao mua từ lớp thứ gì chưa không nhau bên mỹ bên mà đó bắc ốc đó từ lớp tao mua chưa bên mỹ bên qua đó bắc khi ở được chưa sao mà à con này đi tàu bên lề khu ra kề khu ra đi tàu đắp khu đắp khu ra đắp khu ốc này này nó nhiều bố từ từ phụ chi phụ thò gì mình đã được khá là ba ba thứ ba tao lo ta lên nói vô bút chì bút thôi khai họ đưa à ở cái lý do gì thế vậy họ đưa mẹ à nó các bạn mình đã là ta sudan đi đó thế là cái lý ta nạp bơ này mình thấy ta sudan đi đó ta khai được cả ba ta sudan nào đưa mình đi đó đưa gì ta cả đi ba này ta chỉ các bạn lo cái gì đó ta tạo lập lục các bạn ô gì ta cho lo các bạn ô ta ta các bạn ô không biết này các bạn đi đó là các bạn ô mà mình mình là ta cả nào bắt thoát ra gì bắt thoát ra đi đó vậy này được gì vậy mình à hôm nay à nói vô bút chì bút thôi khai được các bạn lo à gì đó à cái này đó bút chì là ba à nè mà nè vợ rồi nó nè nè là da vui à sao đó nó thế ta chỉ được lo cái vấn nó là ác là cái này mua ra là ta bu ra bán đi tàu vào không lúc ta bu ra bán đi tàu vào con nè có chỉ khai được chung mua ra ở ta đi lo da đi nạp lo da thế lo thế nào cái khi lo da lo đi à không lúc ta xu ra nạp đi tàu vào con nè ta chỉ được lo cái vấn ta bu ra bán ô lô gì vào vấn chỉ được mi lấy được cái chỉ được mi lo nè ta có ra khe áo họ ta có ra khe út họ cái lấy lo khí tiền sự có lo thế nào cái gì đấy là à, bỏ lại ta xuống nó đã đi tàu bạn ấy, lo đã thấy vào đi chơi tàu, thế nào cái này, à ra cái này ta xuống nó mới đã đi tàu vào được, nên lo đã được à, lấy khi cái này ta chỉ được lo cái bạn ấy, ô thọ khám đi khám nhau, ô sức khỏe, thế nào cái này bỏ lại ta xuống nó mới đã đi tàu lo đã vào, thế nào cái lo đã là khu khu phố là ta đã quay về được, ô sức khỏe, thế nào cái gì lo đã này đi mà nó, ta xuống nó mới đi tàu vào mấy mấy cái vật du khu phố đi tàu, mấy cái khu phố đó khu phố đi tàu, đó nó mấy lo cái lo ta mấy lệ thọ lệ nó ta được pass còn đấy lệ thọ bút họ bảo ta là đi tàu lệ khi bút họ đi thì mình đã làm gì được pass còn rồi, à hôm nay bọn mày lúc mà khai đó ta cứ vậy đó bọn qua lại bắt cái lúc chui chơi phô, bắt cái lúc chui này bắt chín là chơi cái lúc sau đó chỉ thở đó sao bớt thở, chơi cái lúc sau đó chỉ thở sao bớt thở siêu đa, đó y mấy hi ốp qua lại ta phải ta lì khé lơ đó y mấy hi lo cái gì nó khôn đi tàu, à cái bắt ta sụp cố khu ở bắt sao đó y ta đã quay mình ở bắt đó ý thức bắp lưu bắp hola tân hòa mi ba tay đã quý vừa sửa khe khe đó mà ghi ra tay đã quý sạc ca ba ra ba tê ba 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 ta là bà mẹ ở đây phát này mèo đã ta lo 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 khuôn này ta đã quy này đâu vậy quy ra sự đã khé khé mà người ta đã đã quy được tất cả bà ba đó tất cả bà phơ lơ ba ta sư của bà đó bà thoát thom à ta sư của bà à khuôn này nó lơ bà cái mà lo ba cái đó là tên nhà khuôn này là nó yếu bố à từ từ phu chi phu thọ được gì khuôn này mới ra được khai là bà đó tu bà ta sư của nó khuôn này được khi là bà sư nhà này bà khá ở khi bà thu phát được chế phu ôi làm khu bà ta có stream à soi à bác sư nào là nó phải đổ nên bà đi đã khỏi đây là bà mà lo tôi còn được bà khá là hiếp khó phô ở ta lưu lạc cái bộ vật khá là mẹ vụ đá bà kà bà ô đá đó nó yếu bố tư tư phút chi phút thỏa được gì ở gọi này mà sử bác quá thì ta bà kà nạp bó đá ghi vậy đó lọ sổ đá đá ta mà lô lạc bà lô đá đi phai kế sử gọn nó ta ghi bà đó ta ghi đá bà lạc bà hiếp khó phô gọi này mà sử bác sử gọn kế đó lưu thả là mà lô đá đi phai đi ta bà nạp bà nhỏ gọn này bà lạc bà đó mà mà ổ khu rô bà ghi bà ta chờ ô bà đó bảo là ta à mà lúc nó cứ chạy khỏi đi khỏi ta có thể là ta lấy cái bộ cái gì mà sửa sửa cái gì bây giờ khi bộ đó làm khổ bà ơi amen à còn đi ta cứ chụp bài phao vào này ta đã quy mít ô bà này ta bự phô đâu nó thì mình bảo khổ này ta đã quy mít ta là rồi đâu rồi à khổ này nó mà bậc cái lọ quy lọ ta à mít ta là rồi đâu rồi đó đi ta cái khổ đó vào này nó yếu bộ tôi được phu chi phu thọ được gì ở gõ này này mít ta là khai là bắt đầu tụ bắt đầu cái hệ đồ bắt đầu đồ nó mình mình nhớ ra được gì mà được ta có ra khai đồ khai được mà mình ta có ra khai đồ vào này mình bắt đầu xuống nào đi đó rồi bắt đầu chỉ sử dụng đi đó là giờ rồi mà khi là này à mình tự ra cái đồ là được mình bắt là lúc hồi chiều hồi đó này bắt đầu nó như thế vậy nó
ดอมีออบาเดนิโกเดนิโกดิปตาปตามีเตลอะคนเนี่ยเลต้าซูโกโลจูจีเมกันเนี่ยปตาชิโลกะดอเลฮิโปคอโปอัตตาปาลอตาตาเชเตซึก่อนเนี่ยปตาชิโลกะดอตะการิว่าเนี่ยเลนอตาตะปาซึก่อนเนี่ยปตาชิโลกะซึก่อนหรอแม่มนุษย์เลยยิมานอซาดาเวเนี่ยตะทุเลอะชิโลตาลียาดิบาคาดิอะเวคิบาทุพัลกะซอยาโอเยเตวะเดยินาละกะเมมอเนาะยินาละเมเมเลียยาเยบาดอเตวะดา เนาะตะทุเลเอาไว้ปกควาดกันเลยเอาไว้เกิดคือเชื่อไว้ด้วยกันนี่เนาะเอาไว้คือเล็กซ่าอยู่อะไรต่อก็ซ่าอยู่อะก็เชื่อคนนี่อ๋อเดี๋ยวที่นี่ก็มีว่าได้ปอดกันเลยเนาะเอตาบูราบาคำนี้เอ็กซ์ซ่าอยู่อ่ะมั้งอ่ะคนนี้ดีเว้คือเว้ส่วนนี้เราเว้ดูนี่มาได้เพื่ออะไรอ่ะเรานี่เราตายอะไรอ่ะเรายีราสก่อนเนี่ยยีเคเล็กซ่าอยู่อ่ะที่ต่อยีดูนี่มาปมุนกันสิก่อนเลยอ่ะกระโดดเลยอ่ะเรายีชิลตาลีมาเรายีชิลอะไรอยู่เ
যে পোয়াটাও মুটা খেলে দে ইয়াতে লব লজা র ইটা লোবাল এখন দিত দিব মালতে লাভ গুজি আসনে দিদ পাকো নিবা উদা ন পোয়া টগা দা উদা পোয়ার গাল নাতামু নাতামু দিদ করে নে নাকলে খুদা কি খুদা কে গনে আর রেডো করতে কিলে সাইবা মাম হুনে সাইবা নে কোয়ারা না ঠিটা তুই কোয়ারা ফ্লা খেলে তিনি মাসু কোথা খেলে এখন সাইব আগে সো হলে না পড়ে গেলে আক্রাক না মেয়ে বোধা তা টেন হওয়া তুসে কল এখন কোয়ানে তা দোলে লিওসিব না ইউবো ফুটিবু থলে লিওসিবু নে কে এর হে দোলে চপা গা পা না ইউ দাফো চপা পাই সুলাফো চপা হয় না বাবা না এখন আবু মেয়ে ওরা মারা গেলে মেয়ে ওরা চপা আখালো আবু কে ওরা লোক চপা পোয়া ওরা আবু ঠিক সেনা কি হনে আবু হি মা হনে তো হি আবু আগে লুমুবা তো ঠিক নেই মেয়ে চাপু আগে লুবা তো খি ঠিক ঠিক হনে আবু পম গালে আবু হি বয় হনে কে ওরা সে গল আটা বুড়া বারে দিত সে কবা তুমি হি এমা উল এনে কচপা গায়ে তা উমা লাগে গেলে তো ঠিবুক পশু কনে তাকে দাঁড়ি দেয় বাকি মালো চেয়ে হলো তো সবাসের শিখু সবসে শি দিলে সে শীত নেই বাপলা উদা দ স হরুয়ে ফোকা স আকা মাতা ওলে জুয়া মেঙা না নাকি এ পলা ওলে মেঙা খেলে কিল দটা মা চালে আপা আলে দালো স বা ফোকা স ইয়ার বা আটা দে বা আপু ল আটা ফুই দহিনে মালে বাসি দো ফু অসপা এ সবালা আফমু ন ইস বেলা দলেওয়ে দ মাহাবেলা আটা দ বুথ বাথ অল এখন আবু মাতা অল পিচার গাই মা বেটা ওরা তো লে ইউ আমি অল তা ওরা তো দিলে তো ঠিক নেই আবু হি ওরা আমার দ পমু লে তো মে আপা গেল মুবা দ পমু তো গাই হয় নে মে সু কবরা লিও সে বাপলা হলে মে সু কবরা উই মু আন তো মে লাই ইউ আউই বা লক্ষ্মী অল আবু পয়া হাবলা পয়া আবু আসে ওরা বাসে তাবু তাবলে মুলু পালা আউই মু গাছ কল তুমি এনে বেড়ে ব্লক হয় নে না তা মারি এবে না খাবো এন মা করু দি মা তা বা তা তো মা মাগনে এখন আবু কচ পার গাছ কনে কে ওরা আবু নয় ইয় পাখুঠ স পার গা নাকি হয় নে আবু বুথ বাত হোক কি ওরা তাহলে মূল পালা বাহ যদি ফানে ল দি হে ওয়ে দ ফেনে মা ওরা ভালা আটা দ বুথ বাত হল দ ফেন কাবা লিওসি সেটে দ মাতা ল হাবলা গ ল হাবলা হিপু ল মাওয়ে ল সামরুয়ে পুল দ স আখা তে আসে রাগ দ ঠোগে ইউয়া ইসরোলা আকসা কাঠ স আখা না না ন দ ঠোগে ইউয়া ইসরোলা কসা কাঠ নে স আখা মা আনে গে ইয়া ইসরোলা আস পালা ও বলে আমি খেলা গেল আবার মেয়ে ওরা ইউয়া পাখুঠ পাগল দু লাগবা খুঁঠে ওয়ে আসব পারেগা পয় ইসুলা খুঁজ পালো এখন এলাক আওয়ে সামরি বুনে ওয়ে ফুল হব বড় হবে সিগর হবেলা তা লু লতে ফা ন বার হবে না তা ওরা ফ হবেলা ন লু লড়া হবেলা ল এখন লেটা গিয়ে ওয়ে দেখুন ইউ আসা দুটো একটা বা পার ইউ আসা বা তুমি তার খালে আমা ওয়ে বা ইউ আসা বা ন মার গালে আওয়ে ফ্ল যা বুলি হিবে বুলি লয় এনে আবু এটা ভাত দিয়ে হয়ে বা আমা মো মাতা ওর সে মা সে মাও গাল তুই তা লাইলে মার গাই নে ন আবু মাসি খুশি ক ন মাসি খুশি কর ইউ আউইলে আর গিদের ফালো লে বাই সু লাগো বুনে ইউ আলা আউইলে আর গিদের ফানো দ দু দ ন দ তুই তা লাইলে ক্লা এনে উই এলি আপা উই এলি আহনে বাচ্চি বাচ্চি ফাইল ও ফে সামরি কবু ফে ইসলা তালো হক ফেনে ওর বুলুবা হনে বাচ্চি ল দ আবু খবলে কচপা খামিয়া কচপা দেগা নপা মুদগা মাদ করা লি বালে ঠিবো কফরে বা ফবান না
ดอลลาร์ตักบูดาบาสก่อนเนี่ยเกล้าตาตาบ้าเออหล่อหล่ออ่ะพอเนี่ยบอกว่านออิสเบลล่าอ่ะโอตาริเจโฮเจ้าสาวสาวสิขอสบลุยเนี่ยสิอุดาดอนออิสเบลล่าดอเทพียูอาวิดพะนออิสเบนออิสเบลล่าไงเนี่ยมาที่ยูอาวิดอดูรอเธอเลต้ากี่วันเนี่ยคนเนี่ยเนาะเลี้ยวสิบพะอุดาเทวดาละตามมาตลอดสอโฮบาดียาฮีเนียวิดกี้ยาดอปะคุ้มสุดอ๋อเลยเจ้าปู่เยสิปูเยสิปูรอลู่อ๋อลู่อ๋อแล้วก็ดอทีล้ออ่ะคนเนี่ยพอแล้วตุ้ยแต่ว่าแล้วว่าซามูริบูเนาะแล้วอิสราเอลกลางเนี่ยมาเสด็จไปเนี่ยปะคุ้มสุดอ๋อเลยวิดีพัดนนนนบ้ามันนู่นแหละนอปะมือนออิสเบลล่าไงลู่มาติวได้อยู่อ๋อวิดีพัดล้อเนาะอ่ะคนตากี้คุ้มสุดเลยตากี้คุ้มสุดเขาเนี่ยปะก็เนี่ยพูเนี่ยมาเนี่ยบ่ายเนี่ยลาคลาดคาเนี่ยก็มีเวลาเลยตาอยู่น้อยอยู่บนเลยดีต่อแล้วซื้อพูดที่พูดทอร์กีหลอดโซล่าได้เลยแล้วตัดสุดหน้าตะกบานเนี่ยเขามีอะไรนอกตาตะกบานเนี่ยไปรับชีกบ้านหลอกอะซื้อที่ไม่เลยหามาเออมาโซล่ามาตีมาวัวได้หาบ้าได้เลยเนาะอาจจะมีว่าเทปผ่านเนี่ยซื้อที่ไม่ดีนี่ตะกี้คนเนี่ยตาปัสสุปัสสาวะชั่วโมงชั่วโมงลาคลาดคาเนาะแล้วเรียนรู้ก็จะได้แบบพลอดาร์กวาร์กับเกลเลคือได้อ๋อแล้วประตาตมุดจุดตาเสียวก็เลยตาสุพิตาญอดีจากเกล้าได้ที่พวกเขาปุระสุพิตาญอเลยตาสุมีตามเสียวก็เนี่ยอารินโดก็เลยตะคือพลอดาดีบาคันเนี่ยคือสิ่งยาบาดเจ็บแพ้ปาได้ต่อคันเนี่ยไม่ประเทศตะกอตาได้เนี่ยเนาะนาดอนได้ต่อนาดอนได้ต่อมึงนาดอนได้ต่อค่ะเทศตะกอบ้าหาตาสุดนาดค่ะเนี่ยไม่เป็นเลยคือกี่คือเสียสิก็ว่าบ้ามันโหดโหดเลยเนาะดูแลความยาตาสุดนาไม่ได้ดีต่อมินิลาตาดูแลเอลาตาคุยลาตาลาตาดูโอดาห์บ้าสัตว์โออาเทนเดียวอาราก็เนี่ยตัสุรนาดิดว่าคนนี้ตะกันแน่เราตาละป่ะตัสุรนามามีแต่มาคือเราเดียวตอนมีแต่เสียไว้เนี่ยตาละกูก็อุดรดูตัดที่ดูเรากับวันนี้คนนี้เนาะตัสุรนาเกี่ยวได้เอาไว้นอกี้เยอะเต็มมาแล้วนอกี้เราเรียนดูค่ะแล้วปกเนาะปัสสุปัตตาแทสุปัตตาต่อเชื่อต่อเนี่ยปัสสุปัตตาเลยเอาตัสุรนาใครนี่ตะเกียเนาะเขาไม่ได้ไม่ได้มูลปัลลาเดลและมูลปัลลาเดียต่อไม่ได้คริปโตเดลและคริปโตเดียต่อไม่ได้ทับบุระปัลลากันค่ะเดทับบุระปัลลากันค่ะอ่ะความยาวเลยตัดสุดหน้าซื้อก่อนเนี่ยไม่ดีต่อเนี่ยไม่ได้ลากีอากีดข้าวอ่ะคนที่รู้ดูสรุปคือสมบูรณ์สิ้นลุ่ยเนี่ยแบบพราวได้ซื้อแต่โยน้อยโยโบพื้นที่พุทโธดอกปล่อยและสุดหน้าบ้าได้แต่ผ่านนี่ดีอากีดีตัดโตได้หรือเนี่ยบ้าขาดอ๋อตัดโตได้หรือบ้าดีเลยดอกตัดก็พอเรียลตัดดอกตัดขี้ดีเลยคนที่เลี้ยงสีเนาะจะพอรู้สึกก่อนเนี่ยให้กูว่าละปัจจุบันนี่พูนี่มาเนี่ยว่าดอกปลาละตัสุดานาจะดีต่อเราปลาเลยเอาความยาตัสุดานาไม่ได้ดีต่อว่าแต่นักเนี่ยมินนับเปล่าละเลขุดาเกขุดาละตัสุดานาผู้เมื่อเนี่ยตากรักเชิดอสุกว่าเฮดอนารุตาเลยประมาณรถเนี่ยนารุตาเกี่ยวได้ว่าอิสราเอลพูดว่าแต่นักเนี่ยนารุตาถ้าเปล่าละเขาเนี่ยนับปลาก็มือเกล้านับเย็บปลาก็มือนับปลากระลือเกล้าเย็บปลากระลือคนเนี่ยถ้าปลาสุบตาไม่โอเชนเขาเนี่ยตากรักเชิดอว่าคนเนี่ยนอร์สราดาละปลากระลือไม่ดีต่อต่อดอกตัสุดานาไม่ดีต่อเนี่ยจะไม่ได้ขั้นละอะไรละแต่พวกเสกว่าจะเจ้าปกกว่าถ้าเนาะดูเลยจอยชอเนี่ยจอยชอเกี่ยวได้จอยเสพกควาพกควาลาดูรึกะดอจอยชอตัวใหญ่เนี่ยเอาไว้ฮีมาฮีมาเนี่ยไม่เอามาขี้กะหัวบ้านเราเนาะเอาไว้ฮีมาดอปากกลุ่มละกะดอที่ไม่เอาไว้ฮีมาดอปากกลุ่มละกะรอเนี่ยเนาะปกติมาแล้วนอเอาไว้ริเบคาจอยเสดอนอริเบคาดอมัวนอริเบคาตัวใหญ่เนี่ยที่ไม่ได้มุขี้มาเชียร์ออกรอเนี่ยอาจจะสาบานดูพัดด้วยอ่ะคนนั้นได้เมื่อเดือนแล้วเจอที่จะไม่นับกว่ากันหรือเปล่าคิดที่เนี่ยไม่ได้เก็บไม่ตัดสุดหน้าไม่ได้ดีต่อไปเนี่ยจะไม่นับกว่ากันหรือเปล่าตัดสุดหน้าไม่ได้ดีต่อไปเนี่ยเกล้าหนอมัวปลาตากูตากัวตัดสุบัดโดสับบัดโดติสก่อนหรอคนนี้ไปเก็บพูดสิก่อนเนี่ยพอเดือนแล้วก็คือเธอเนี่ยหมอกมีสิก่อนแล้วมังสิก่อนมัวปลาตากระเตี้ยก่อนเนี่ยจะขั้นเลยบัดต่อสุบัดตัดสิก่อนหรอคนนี้บอกว่าจะเจ็บปวดใจชอแต่มุสเซอร์ดอกคือเซบูตัสิลุยดอกเดซิเจเนี่ยดอสอเฮโซอัตปาเตอันนี้ลุยชีดอนเนมาเลปวาคิดาโพสอเบอร์เอเรียพมือนอหูดีดอปวาคิดาโพสอเอโลพมือนอบาสมาลอดอเวเตมาชาสออิเซดอนอริเบกาอัตลอแต่เมื่อคียาดูจะไม่ปวาเนาะจะไม่ปวาอิสราพบวายูดาพบกลุดูบะคำยาจะไม่ปวากลุดูดูดูขอดจอบราฮาที่เพื่อบะคิดดีที่สิ่งอะไรเนี่ยตัสุรานันติโตบะเลต้าก็เว้นไอ้คนเนาะจอยเฮชอเขาดูปตาพัวเนาะพัวฮิมาลอดูมาบ้าพัวมีโอตาถือไม่ไอ้เราฮิลอดูกิฮิลอคนเนี่ยมูปัตไอ้เราได้ดูกิฮิลกิฮิลอคนเนี่ยมาบ้าดูมูปัตตาตีสึกก่อนแต่ไม่ละก็ว่าเดี๋ยวปะไม่ยาถือกิฮิลก็รู้ดูกาไม่เกี่ยละตัสุรานันติโตบะไม่เกี่ยเนี่ยแล้วมูปัตไอ้ดูก็ดอมูปัตก็ไอ้เราก็ดูเย่เราจะเลต้าชี้ดูกับบ้านเรากะคำย้อนเนี่ย
ตาที่ตาคุดาปอกบ้าโอ้มุงน้องน้องมั้งไม่ไม่ตัวโอ้หวานนอกก็ดูเมื่อมาชามอป้าตาดูตาคาละมาต่อสู้ป้าตาสึกออกมาอะคนเดียวที่บ้านเลยจออีเซดอนอริเบคขี้ใหญ่ตาเลยครอบครัวเนี่ยเขารู้แล้วพูดว่ากูจออีเซนะจอเฮชอฮีมาดอกปากลุดปากลุดดูแล้วก็ตาสุนันเดินดีต่อไปกลุดดูเดินดีต่อไปอะคนเนี่ยเดินมือขี้ใหญ่เนี่ยมาชาวได้มีป้าสู้ตลอดนะเราตั้งกี่วันเนี่ยเราตั้งกี่วันเนี่ยคนเนี่ยนะอาเวต้าอสูอาเวต้าดมัวขี้เอาเดือพกขี้กันเนี่ยจออิสเซดอนอริเบกันเนี่ยอาพกว่าได้จอยชอร์กาดอจอยากูร์กาเขาดูแลพกควายจอยชออันนอฮีว่าได้มาขมยาเดมุนเส้นพันมีว่าได้ปอดเขาว่ามือพูดอเราตั้งกี่วันเนี่ยคนเนี่ยมาชาสกอตุเดสาคนเนี่ยเนาะนอริเบกันเนี่ยแต่ว่าพกควายจอยากูพกควายลังยาบอดันเนี่ยแต่ว่าวันนี้แล้วเนี่ยสิบ้าว่าได้ละเนี่ยไม่ฮีนมาเนี่ยหนึ่งตื้อจะฮีว่าได้ปอดเขาว่ามือพูดกันเอาไว้มากเราเอาไว้ลดที่เราเชื่อเราอะคนบอกว่าเจอโมเสสอุดคิสินุยเซบอลลุยซิคือเนี่ยดอนนอริเบกาสิบาสอิเซตาบุยซาเลยซาตะมูคูเลวะเคซาพมุอะเรียกหลอเอาไว้เจบ้าอะบัวจออิเซเนี่ยว่าเนาะตาบ้าดูด้วยมาเนาะซาเคือด้วยมาเลยเอาไว้ได้มือเนาะได้มือเสพไปแล้วตะมีบ่ปากหรือบ่าดอตาสุดนั้นดิตัวว่าโหลซอยาโกมินี่มาเลยกว่าเคซาพอพมุปาดีโซปากอพูอีดอเยซาตะมูอีมีเอโกเลมนูแลอะคนเนี่ยเนาะเวเตตกอราวาคันเนปพดูโอริตกะดิจอยาโกจอยาโกดกะซึกอมินเนบะพูอัมมาดอวาคิซาพบากลุดูเลตะมีปปากลุดูบะดอทัสุดานาเลตะมีทัสุดานาดิตอปวาวานิมีกะมูดิเลเนาะมีอะโกโกซอดิอะมีอะบลูโอเลกะบะมูดิอะแทเดมุละเนาะเวคียะเนมาชาตานิมามาติเปลบะอะคนเนอะพพะจอยาโกดกะมินเนบะพูอัมมาเลปวาตะขอมูโพนินิอาวะกะบะตุวาระเทเลอาวะเตตกอระดอจออีเซนเนาะอาวาละอาคุเนจออีเซตะคละอะซีดิบะคะเนอาวะมะลอติซึกออพุควาละมะลอติซึกออซอยากอละมะลอติเวดะดิเลเนบะกะพาดิเชโฮเตโมเซซะดอคิซิคอซะบุตเตอร์ดอคีเนเตโมเซซะดอคิซิคอซะบุตเตอร์คิซิวะดอซออีเซกุเนซอยากอดอโชกิออดอมะลอออดอซิบะออนิมะดอปวากะนะฮะโพอะพอมุดิเนาะคือแล้วจอยเสียตีดีบ่าค่ะเนี่ยเอาไว้มาหลอดที่จอยอยากคนเนี่ยพกพาเออไม่อะถึงแม้สู้สู้ว่าวิบลอนเนี่ยเนี่ยมาหรอปากคอบมือโพปากหน้าห้ามือโพดีเลยเกษตรเลสูก็ปาเดนาระสุนโมอัปปาโซบสุเอลาฮิบุดอนนี่นมาเลยนโมดอปุเวคว้าสลับบ้าพมือกลาเพนิดเกย์แล้วคนเนี่ยโซอิสเซด้าเลยเนี่ยเจ้าดอกเลสอยากโก้เฮียมาสู้กอดวัดคอบมือโพอะอ่ะคนเนี่ยมัวป้าเนี่ยหน่อยถึงแม้พะโพโอ้รอเนี่ยนอกก็พะโพดูไปแอดเอาซื้อก่อนละเมนนี่โพนี่มานี่โพนี่วัดอ่ะก็เมนซื้อก่อนถ้าจะมีคอโคเราได้ได้คุยได้คุยรับผัวตาเสื้อผ้าเนี่ยมัวป้าแล้วตั้งเลยครอบครัวเสื้อผ้าเนี่ยเนาะบ้าทุบบ้าตานี่เนาะเนาะโพดูอะไรนอกแพร่หรอถึงแม้ดูท่อดอกนี่มานี่วัดไม่เกี่ยตาคุยรับผัวไม่รู้ว่าอีหลอดสามารถมาได้ที่ไม่ได้ดีต่อไปเนี่ยแล้วมัวป้าก็เนี่ยมัวป้าตาบ้าโดนรับผัวแล้วมัวป้ามาตาบ้าวันนั้นกินเนี่ยเมตตาสาบะโดลมปาก็รอคนนี่ดิรอมปาก็รอกเมตตาตุมิตามูเสียก็นี่เนาะพ้นเนาะพกความไม่พมไม่เกปอแล้วคือคือเธอได้ผ้าเนี่ยคือเธอแล้วบาสก็มปาตานี่มีอาคาเลเนาะไอ้ดอกเฮดซาตุสก็รอเนาะวันนี้มีสก็ลิออชิตาเฮดซาสก็รอดอกลิออชิบาพาวดาดีเลยเนาะปะตาสุดานามิดะดีต่อไปเนี่ยเป็นละคือดามิก็เสียสก็อ่ะคนนี่ปะเตอรบะคีกาอะตาสุดานามิดะดีต่อไปเนี่ยอะเกลกเลคือดากะตีละกเลดีแล้วคนลิออชิเตอดาดีรอเลวิเลลิฮามอกูเนลิฮามอสรสสะบุสเนลิฮามอสรสสะบุสสิวดาปาคีกาอัสามิตะดีสุสุบะดอเกเลดาตะปูคอสิกออานะตามิเดลอบลอซาบานวาฮอดิบเรอโดตะดนีเนนวาเกเลมามุมบารคาเยเลตัสุรานาระปาเนแลอัมมาฮอดิเกเลมาเวเกเลมาเวรคาเยตะดีซอบามิตะดีซอบาเนตัชิมิเดลอกาบาตัปปาตามิเดดีซอบาสุสามิเดดีซอบตอบาเนเมนเลคูดาตะปูคอสิสิกออาแล้วพูดก็เสียวเนี่ยเกี่ยวกับประเทศได้ยังแต่ยี่บ้ามาเลยมูร์ปากเขายี่บ้ามาเลยปาร์ปากเขาอ่ะคนเนี่ยเกี่ยวเสียก่อนแต่จะพิจารณาดีพูดได้เอาก็เสียก่อนแล้วคนเนี่ยดีต่อแต่แค่หลักเลยแต่หลักเยาวก่อนเนี่ยเลือดตาคือเธอแต่สมุดที่ตัวกูกล้ารักขันเนี่ยน้อยเยาวมีคู่ไม่ดีต่อเนี่ยไม่ได้ขาดอะไรหรอกเนาะแล้วพอเสียกว่าจะเจ็บปวดจะคือเลือดเอาไว้เนาะก็ใส่ยาซีเซอร์ไว้ด่าจะคือเลือดยาซีเซอร์ไว้ด่าฮิปโปคอปอดาทูพามาเนี่ยที่พวกเขาพูดดูเลยเนี่ยเมื่อสารปลุกตาดูเนาะยินอะไรอยู่อ่ะเกิดเหี้ยอะไรล่ะประเดี๋ยวเราเอาวาระการทัศน์นั้นมาได้ยังเอาวาระเราเต้นหนาวได้
อาม่าเขาได้ขึ้นเลยลูกอาม่าเขาไปเดาโดเกลว่าขึ้นพูดกันหรอขึ้นว่าทุกผ้าเลยลูกขึ้นว่าบาทุกผ้าอาวัวเขาจะสลบล้นให้หนูใส่อยู่ในเจนในเจนในเจนในมาขึ้นแต่ว่าประชาชนทั้งส่วนไม่ได้ดีต่อว่าผือต้นน่าจะมีหรอวัวไม่เกลว่าผือขึ้นพูดหรอมาไม่เกลว่าผือว่าดูขึ้นพูดวัวเขาเดินหนอเลยดีต่อมาหนอดอกดีต่อตัดชิ้นก็ดีต่อก้อนเนี่ยก็วิกฤตมาเลยลูกแต่ในเจนเนี่ยตัดสลบล้นเราทำไม่ได้โอ้มาเนี่ยตัดเลยอยู่กับสิสนาก้อนเนี่ยก็ไม่ได้ละพักก่อนขยันสักก่อนยาพันธุ์ดูแลเหลือชีวิตค่ะลิมาเตสโรสิโอสบุรุสิคุณสิวดามากดอร์ซื้อยี่สิบบาทเจ็บบาทสื่อปอลเลสึกลาขี้กะป่วยกันแล้วขี้กะปอลเลสึกลาขี้กะอาสาเมียนดิโซโลอาสาแล้วเขาก็เคลียร์แล้วจะมีเมียเกย์แล้วคือว่าเนี่ยดอกแกทอดแล้วก็เลยป้าแล้วโอเลมโคหรอแต่เราโม่เนาะมาดอว่าขี้กะปกติเราพูบ้านที่เราพูนกันนักเกี่ยวไม่ได้แม่บ้านที่เราพูนกันกระโชกี้หรอประพูนกันกระโชกี้แต่นักเกี่ยวเนี่ยและมาดอว่าอักลาดกันเกี่ยวกับคริปโตแล้ววัดกันจะมีคริปโตป่ะไอ้คนเนี่ยวัดกันเขาดูเฮ้ยต้นหน้าคุยไม่แล้ววัดกันเราดูคีบาร์ทุกท่านรู้ดีแต่พวกกับลาวันเย็นซักเนาะต่างกันหรอชิ้นเย็นเขาดูเนาะยูเอสซีเซอร์ว่าดีเด็ดว่ายูเอสซีเซอร์ได้ฮะแต่นักเนี่ยมาดอว่าขี้อะไรไม่สารอปลุกสารจัดมีมีและขี้เว้ยรู้บ้านได้มีแต่มีและเกิดว่าบ้านวันที่พวกกบดีแต่ถ้าโอชูเคลียร์กับกีเมกีดีแต่ถ้าเอากูเอาไปกูไม่กินเนี่ยมาดอว่าขี้อะถ้าสุดนั้นไม่ดีต่อเนี่ยเราชิบะพราวได้ละเมตตาเราบุโลเลต้าจะมีมีดอกไม่คิวได้เนี่ยเนี่ยแต่แกท่อเวได้เราก็เหรอเขาเนี่ยก็สร้างอยู่ว่าป้าก็สร้างอยู่นี้ก็มาเริ่มป่วยได้อาจารย์มุ่งนี่ต่อรอดีเกิดเป็นป้าแหวกตัวนี้เหรอไอ้คนตัดขาเลยว่าต่อสู้ปัตตาดีต่อเนาะไปตัดสู้ได้นับได้น้อยอยู่บนเนี่ยคือเขาคุยถึงเรื่องที่พวกข้าพเจ้าอาปู่เนี่ยไม่ได้ตัดเนาะไม่ได้ตัดขาเลยด้วยสักหรอไอ้คนตัดขาเลยเนี่ยมาเนี่ยวารีบาข้าเนี่ยตัดเลยเพราะว่าเกิดสิ่งยาที่ผ่านมาดูโอเลยคนในเลือกลาดข้างในยี่ชิลเปกเกอร์คือได้ให้กู้เลือกปอนแล้วได้เลยครอบครัวโอ้ได้ผ่านเนี่ยปอนแล้วเนาะเปกเกอร์คือได้ให้กู้เพื่อโดนเนาะเปกเกอร์ที่ว่าปอนจนนอนแล้วตาฮิปโปคอปโดนนอนแล้วเนาะอันนั้นอยู่โบคือพี่คำย่อตาสุดหน้าในดีต่อไปคนในปอนที่ได้ผ่านในเลติกว่าเลติกว่าติดโดนไม่ซื้อตาเลยครอบครัวดีแล้วเนาะเลติกว่าลากันข้าวปอนแล้วตาที่ลงกันเราตาเดอะเนาะน้อยโยบดีต่อเลยตัดสุดหน้าดีต่อเลยที่ว่าเลยที่โดนเลยคือได้ให้กู้ให้ผ่าไม่ต้องรอมึงรอผ่าหอดูเยียยินน่ะเลยในตัดสุดหน้าดีต่อได้เนาะแกคริปโตดีต่อนี่เราตัดได้เราผ่าได้ในแกวัดดูข้อโพดีต่อนี่เราตัดได้เราผ่าได้เนาะแต่คนเนี่ยตั้งเราผ่าราคาเดียวโอ้เตรียมเงินหรอแต่ไม่ใช่ตัดสุดหน้านะครับตั้งราคาโอ้ดีดอดูรอเฉยดิเนาะคนเนี่ยตั้งอาชากเตอร์ตัดสุดหน้าไม่ดีต่อเดี๋ยวไม่ได้ราคาค่าสกอร์แล้วคนตั้งให้กู้หรือไม่ได้ราคาด้วยหรอก็ลีกตัวโดสรถสิเตอร์สบุรุษสิลุยสิวดาเพื่อว่าชดาโอบาเนี่ยอย่าบอกว่ามึงหลอกขี้เวล้อปะเปอร์ชดาเมดโอบาเนี่ยบอกว่ามึงได้พลาดหลอกขี้หรอไม่แพ้ปะดูกู้ดาโอเวอร์อาการเนี่ยจะอึกกี่ข้อกี่โอเวอร์ล้อปะให้กู้ดาไม่อาการเนี่ยไปเจอโดเวอร์ไปแก้ดิแพ้สุดแก้ดิวันตาซาคาสุดเดินในแมนในวารีวาคาเนี่ยเนาะคือได้ให้กู้เลยบอกแล้วกันเราขับรถได้พลาดเนี่ยคำย่อแต่บ้านไม่คือได้ให้กู้ได้ตระกูลเราจะไม่ว่าคำย่อตีกว่าเล่นเดือกตีกว่าเล่นเดือกตีกว่าโมปาตุกิตาควาเล่นเดือกเล่นเดือกไม่ใช่แม้แต่พ่อตัวแรกไม่เกี่ยนคนนั้นไม่เกี่ยนที่กว่าเราดอกตาแล้วเตวะที่ผ่านเนี่ยเป็ดที่เราเผาดอกคือเธอลากีกับเธอเนี่ยบางคนเราตาฮิกูดีอาร์เนี่ยเลี้ยวชิบะเผาได้ละไม่แพ้ปะดูกูได้โอเวอร์อาการเนี่ยตาอึกิข้อกี่โอเวอร์ได้หรอหนอคนเนี่ยตาตะขาเลยบ้าต่อสู้แบบเราต้องเล็บไปคือเธอปะเดียวเล็บไปฮีเน่เล็บปากเกลมาไม่ได้แม่ปากเกลวารีบาคาเนี่ยคือโชดาฮิกูดอกตาฮิกูเรียนโลกเตอร์ตะขาเนี่ยเล็บประกาศดูเนี่ยอ่อนเนี่ยเล็บก็เศร้าอย่างโอ้หรอยอชิบะพาวด้าเลยเนาะยากุสะรุดเดอสบุเย่เนี่ยปะเกลระเขาก็ปวดตัวร้อนข้อในบรรดาที่เนาะบอกว่าจะพลาดแค่เลยบัตรที่ได้ถึงเท่าไหร่บ้างแต่นาคีเนี่ยก็เศร้าอย่างไม่วางกันลาฟีด้าเลยหรอตากู้สิเลยปะโลบ้าเนี่ยมีโอดขาละลายเนี่ยคือเลยก็เศร้าอย่างเนี่ยก็เศร้าอย่างมาเสบ้าอย่าให้กู้บ้าอย่าเยลโลบ้านตาเนาะตากู้สิหรอดิโซปวดกันเลยยังก็พลาดได้โอ้ยนี่ไม่ยังกระเสร็จเลยอ่ะมียังกระโอ้ประตูข้อยังกระปัจจุบันเนี่ยเนาะมาเสบ้าอย่าคนเนี่ยตาให้กู้ดีเนี่ยแล้วก็ทราบอย่าโอเดือดมีวดาตาให้กูลากีกับเจอหรอลียากุสโรเตอร์สบุเย่แบบพราวดาดอสูเวสเซตกะกาเนบะเนตากูสีกูบะอัลลอมไม่โอดอหมอคีเลยว่ะลายเฮตันยอนแล้วว่าแค่เลยดอจะดูด้วยบาตาบ้านเนตกีดอกให้หล่อหรออะคนตาให้กูเนี่ยตาให้กูตากูสีเนี่ยเราเรียนรู้กันเนี่ยเนาะอากีกับเจอเนี่ยเฮวดาแล้วก็ทราบอย่าโอหรอบาเซนสุดเนาะบาเซนเนาะซื้อแกคริปโตมาว่าเนาะซื้อแกคริปโตหรอแต่นาคีเนี่ยซื้อมาไม่เกี่ยซื้อวัวไม่เกี่ยแล้วอาจจะแกคริปโตว่าเป็นอาดูตัดสุดหน้าเด็ดต่อว่าเด็ดพายเนี่ยบ้านเต้นซื้อกุ้งเลสแล้วตัวดาวมาปุ่นเนี่ยเนาะซื้อก็โอ้มูดาวมูลาเกี่ยลิซื้อก็โอ้มูดาวมูเนี่ยซื้อก็ชอบเราใส่ยาอะไรเจ้าแหละ
ตนาเกซื้อมาไม่ได้ซื้อวาแล้วจะมีตาสุรนันดีต่อซื้อวาเสร็จผ่านเนี่ยอาตาที่ตลอดซื้อวาอาตาอุ้มเดชชดเลยน้องบอกว่าตาเลยมาเวเสร็จผ่านเนี่ยเสร็จมาเวเนาะเสร็จมาเวเสร็จมาเวหรออ่ะคนเนี่ยซื้อตากู้เม่นเหลือริบล้อเนี่ยเนี่ยซื้อหาคือได้ให้กู้แล้วว่ากันย้อนได้ยังเนี่ยตากู้เม่นเหลือริบล้อเนี่ยติ้งยาวเลยคือเลิกซะยาวเนาะก็ซะยาวมาเสบายาที่ต่อยาววัวไงอารุล่าตะเกียบวัวกระวีเท่ากันได้กี่กึกละเอ๋กี่ขี้พุกพอพูไม่ใช่แบบซะยาวเนาะมาเสบายาที่ต่อยิ้มมาไงกึกละเอ๋ยันที่พูกึกละว่าช่วยขี้พุกพอพูเลยขี้พูมาเสบายาที่ต่อยักบ้าอุ้มมือดิแหละอ่ะคนเนี่ยตากู้ว่ากู้เสียเนาะตากู้เสียอัลลอฮ์เมอโอดีวิสเดิมเนี่ยอัลลอฮ์ว่าเมอโอดีเนี่ยคือเล็กสักอย่างโดยย่อเออเราได้เลยย่อละให้ได้ต่างย่อตีได้ไงเนี่ยให้ย่อละหรอให้หลบละแล้วคนเนี่ยคือเล็กสักอย่างโอ้หนอถ้าขาดแล้วไอเราให้ดูซาตุสก่อนละดาวปกติกว่ากันได้ดีบ้างครับเราสอว่าอิสเซดอนนอร์ริเบคาปูดิเจพอจออิสเซดอนนอร์ริเบคาที่ไงเนี่ยเนาะจออับราฮัมแล้วไม่ได้จออิสเซปะจออับราฮัมเนี่ยเพนอสซาราซีวิลล็อกที่บ้านเนี่ยเว่เมื่อเราได้สอเนาะเอลิเนาะเอลิสเอลิสว่าอัปเลอร์กันเนี่ยแล้วก็เลยคืนนี้วันอาพกว่าจออิเซอมาล่ะเราเพิ่งเลวยาเพิ่มมือเนาะเยอะเราผ่านในตุรกีพออาเวลเลเลวยาเนี่ยคอมยันเนี่ยปูรคาดูแลปูกุลีเป็นมาโลเตียวิลี่คนเนี่ยเพิ่งเลวยาคาเนี่ยเนาะที่นี้วันนอกตระกันเลยนอกริบกาเนาะเอาเวที่เมื่อที่วันนอกเนี่ยเนาะที่นี้วันนอกริบกาอยู่เลยเนาะนอริเบกายะทีแม้ที่ว่าเราบุรอยเนี่ยเนาะที่นอริเบกายบุรอยเนี่ยเอาไว้ไปที่ว่าเราเอาไว้เนาะนี่เอาไว้คิดที่ได้แล้วก็สาวอยู่ตัวนี้ตักแค่ร้อนรู้ร้อนแต่ละคิดได้แล้วก็สาวอยู่เนี่ยจะคิดละเอียดที่ว่าเนาะผมมุดกันแล้วก็เปลือกเว้ยบ้าเว้ยด้านดอยก็สาวสอยเสียก้อนเนี่ยเนาะดื่มแนบยายานี่ดอยยิ้มไม่เคยเอาที่เราก็ดูเอาอย่างที่ตะการีว่าเนี่ยก็ดูเอาสิ่งก็อย่างก็เหล่าที่อย่างนี้นี่นี่เอาคนเนี่ยถ้าในหุ่ยล็อกที่ร้อยเนี่ยเอาไว้จะกี่ก่อว่าด้านนอริเบกาดับล็อกเข้าปะเอาไว้เหลวได้เลยปะมัวปะโอเลวะควรนะโอดอกคีนีไว้ได้หรอนายกพันธุ์ได้ซื้อได้เจ็บโอเดอร์โมเซสโดคิซิลุสโมลุสควิดเดอร์ยาสินเดียวได้ดอกแค่นี้อีฟิเม่มาบลูมาโพมาเนาะมีมาตัวดอกยักษ์ซาดอกดูเนียดอกมีที่มีบ้าดอกดูเนียดีตัวซื้อสุดท้ายไม่เกี่ยวซื้อไม่เกี่ยวยี่ตาข้ายี่ตาเนาะยี่ข้ายี่ตากระสีนี่หรอกระสีนี่เกี่ยดอกสอลาบ้าดอกสอบุตรเอลาสิสเตอร์ได้รอสิวดาแต่อีจะมีเฮลเลอร์อยู่หรอเออไม่เกี่ยไม่เกี่ยบุษีได้ผัวเวดสิบ้าอะคนเนี่ยเอาไว้จอยเสียเปรตกันเนี่ยเล็กคนนี้มาดอกเล็กคนนี้วันนั้นเลยปอมมือมือเปล่าหรอดอกคนนี้วันนั้นเนี่ยเตะเปียวตาอุตส่าห์แค่เลยตาเกี่ยวตาแค่เลยวันนั้นเนี่ยดอกปัจจุบันเลยสลับได้จะตรวจได้ปะเตะวันนั้นเลยแต่อีจะมีเฮลเลอร์อยู่หรอครอบรู้เลยอยู่อ่ะตาคือเธอคนเนี่ยเอาไว้สิวเต้เนี่ยมาบอกเธอได้หรอเนาะอาคนนี้เป็นเสกว่าเจ้าพ่อเติมมุสเซสโดคิซิลุสเอาไว้ยี่สิบเจ็ดเนี่ยดีละดอกกว่านอริเบกาโอเลนเมียล้อฮินเนอดอกกี่กี่กี่ดอกหม้ออาเกทอเนกเซอพูควาอามาดียูอาซิตาอัตโตเนกี้เนาะอาคนนี้เป็นชื่อว่าละนอริเบกาเนาะนอริเบกาเนี่ยมัวปาเนาะคุณนาเดรพันเนี่ยฮิโรกดากิโอฮิโรกดากิโอดาละโซลีอิสโอเนี่ยดอกเวกิจอกดากิโอดาละจอกิเซโอดอกดูดีดูพอก็ได้ละอ่ะคนได้คุ้นเส้นหัวนี่ละปกนี่มันนี่ว่าก็นี่รีดูก็เจอนี่ละเลทอคือระหว่างมัวไปยี่เลทเปียว่ามัวไปยี่หมอนะจะมีละบีรอมเมดจิจอว่าพมือลีบีรอมเมดเปียเท่าว่าปกข้าคิลีแต่บ้านไม่ดีเนี่ยปะมัวไปแยกคอขี้เขาแยกคอไม่เงี้ยหรอแต่ไม่เจอตะโกนได้ไม่ตาลอปโลเนี่ยไม่ตาคาราจิสก็ละน้อยโบไม่เคยพูดหนึ่งแต่ไม่ตาลากิดข้าวนั่นจะเลยแจ้งยาว่ามัวปลาดีกว่าเล็กคีรอเล็กล็อกคีเนาะเกล้าตาคีกอเล็กล็อกคีสีหรอมัวปลาเลยเนี่ยช่วยมัวเลยเนี่ยเนาะตาสลับโลดแต่ไม่ได้อุบัติรอยเนี่ยเกล้าตาดูราเชอร์เกล้าตากอราเคเล็กล็อกคีสีหรอไอคนที่ตาดูราเชอร์ตากอราเคซื้อเกล้าตาคีก้อนเนี่ยเนาะเล็กเตะอย่างน้อยๆบ้านนู้นแหละเนาะผมเมื่อไหร่เนี่ยคีรอซื้อก่อนเนี่ยช่วยมัวได้ผ่านเนี่ยเกล้าเนี่ยรวยซื้อก่อนไอคนที่ตาคาเล็ปโลเนาะปโลตาดอกซึ่งไม่มาดอกก็ไม่ได้กินเลยซื้อก่อนซื้อก่อนนะคนที่เลี้ยงชีเล็กล็อกคีเตะเชลัยยัดผ่านเนี่ยเนาะตาแพ้สอยากูแต่พอตัดอ๋อนอราคีลาดีกว่าค่ะเนี่ยเอาไว้เล็ดเจ้าบ้านมีบัวดีแล้วเนี่ยเติมมุสเซสโรคิสิคุยสวอนสิคอร์ดเลยคิสิเตนดอสอยากูเอ็นอราคีลาดอสิบุระยึกมันตานุ่นี่เล่นอราคีลาโนพมืออสีดีกว่าก็ล้อดอสลาบัสิบุระยี่ห์ล้อเล่นนานี่เกย์เนี่ยยี่ห์อ๋อเล็บปวดกัดกี่ล้อดอโอดอยากเกย์ดอสอยากูมาด้านนุ่นี่เล่นอราคีลาก็ดอเวลามันยันดีชานิชาตุ
Thoughtful, Leo, Hulo, Dosia, Cosiba, Solaba, Hey, Marki, Agidi, Yemuni, Pal, and Hopoli, Doyclenusu, Olo. I hope Chibala saw Yaku, and Novasada was Sigoni. Me would have a little to hope, eh? The mere Paragala, the Miller, Qua of Pumugi, Roda, teacher of Pumu de Missigova. Let death Corada Qua Muapa, Do away, no, Papa Rala, where me would have a little to hope, eh? Let Pithi Mathe, Doc Mani, where Ta, Nuni, Nuni Doc would come your parador of a Pumu. Dot the middle of a man of music over. Nuni, we are lucky matter, our palada, our galen lord, galen super mola. A whole tata caliber go back, no, Bucra hine, what I do there. Mamma who have a mem, Lioshi de Bay, Gilda Tadura telepogo, we must call. I want to be mem, the Lioshi tanekle also door. In a tassel so a basket of the hippopo, dot the hippopone, can me with a hippopola, almost so polo, now when a patama no third, did I ever had a no your bowler putty putola, when it maol no, maola yuter. The Kulenila da Bahane, Siquasi do the Munon, Messi Tatalo Brosa, or Tetele. The Mita Bilamend or Egg Loda didn't do the Missico of Ahone, Poraqua and a Borota Hutola, Hone Hutola Lagiota, the Redoctorne, Tutacuze, Tacuze la Melodi, Homer Wisdom la Melodi, Hilo Savio, Doc Savio Hira Sula, now Hibatuka. Olympova was Shivasa, Siluna, Levamalone, Luta, Lebacado, Tachoisho, Dor, Agiton, a Vasa, Tachoisho Hone. No, you bore me to thought. Tethodoc, Mitalagi, Kala, when a Masabagua, Losoratu Bosa Samigi, Ariaga, Lego Hutora, Tadamudi the Golden Pabasa, Masabatu, the Quad, Edith of Hutera Lagiota, Dogosin in Zaran at home, with the Masabasagon and Ki, Braglavasa Tadrama Teller of Hilly Cream Bull and Pope Bao. Amen. Tabluna, the Bagatilla, the Lakitan Block.